মাশাআল্লাহ, কি? ওবা, আউক্কা না সামনে, আপনারে একবার দেখি, আপনে অত বড় সৌভাগ্যবান। আচ্ছা, মুসাফা করউক্কা। আপনার নাম? না, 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 পরে। আপনার নাম কিতা ভাই? মোহাম্মদ আব্দুল্লাহ। আচ্ছা, আলহামদুলিল্লাহ। আপনার বাড়ি ওই এলাকাত? লংলা বাগান। আল্লাহ ভাই আপনারে সাহায্য সহযোগিতা করুক আমার। আচ্ছা, আপনে অনো বউক্কা, আপনে অনো বউক্কা, আপনার লাগি দোয়া করমু। আমরার ভাই বড় সৌভাগ্যবান, যে ব্যক্তি ইসলাম কবুল করইন, হাদিসো আইছে, আল্লাহ তাবারাকা ওয়া তাআলায় তান জিন্দেগির পূর্বেকার সমস্ত গুনারে পাক সাফ করি দিলেন। তাইন আজকে বড় দোয়া করলে ভালা অইবো, কারণ তান কুনু গুনা নাই, গুনা করার তো সুযোগও অইছইন না। অতার লাগি কুনু ব্যক্তি যুদি ইসলাম কবুল করইন, তান সাথে সাথে উঁচু নিচু, বড় ছোট, ভেদাভেদ ভুলিয়া আমরার আপন অইগেলা। ইসলামো কুনু উঁচু নিচু নাই, ইসলামো কুনু উঁচু নিচু নাই, ইসলামো সব সমান। আমি চেয়ারো বইছি, এর মানে আমি উঁচা অইগেছি, ইখান না, আমি বইছি কারণ আপনারা আমারে দেখইন সুন্দর করিয়া, অখান আর কুনু কারণে নায়। ইসলামো প্রত্যেকটা মানুষ সমান, উঁচু যে তার তাকওয়া বেশি, সে আল্লাহর কাছে অধিক উঁচু। তো আমার ভাই, আপনারও ভাই, যুদি কুনু সময় কুনু সহযোগিতা তান প্রয়োজন অয়, যেহেতু নতুন জীবন শুরু করছইন এ করতে, আপনারা সহযোগিতা করবা। আল্লাহ রাব্বুল আলামিন তান ওসিলায় আমরার আজকের দোয়ারে কবুল করুক, আমরা কই আমিন, আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. আল্লাহ, আমরার আজকের মাহফিল তুমি কবুল ফরমাও। এই মাহফিলো যারা সাহায্য সহযোগিতা করছইন, তুমার বান্দা অকলরে দুনিয়া আখিরাতে সাহায্য করো। আল্লাহ, আমরারে মাফ করি দেও, আমরার জিন্দা মুর্দা মা বাবারে মাফ করি দেও, তুমার হাবিবর তামাম উম্মতে মরহুমা মুমিন মুমিনাতরে মাফ করো, তুমার হাবিবর জিন্দা উম্মত দুনিয়ার যে যে জাগাত যে অবস্থায় আছইন, খাস করি আমরার মজলুম ফিলিস্তিনি ভাই অকলরে আল্লাহ, তুমি তারার জিন্দেগিরে বেহতর করি দেও, তারারে জালিমর জুলুম থাকি বাঁচাইয়া রাখো। আল্লাহ, আমরার দেশরে তুমার দ্বীনর পথে পরিচালিত করবার তৌফিক দান করো মওলা। আল্লাহ, এই মানুষগুলায় বড় কষ্ট করিয়া, মেহনত করিয়া, শখ করিয়া এই মাহফিলর আয়োজন করছইন। আমরারে ইসলাহ নসিব করো, আমরারে নামাজি বানাও। আল্লাহ, আমরার রমজান মাসরে জিন্দেগির তামাম গুনারে পরিষ্কার করার একটা জরিয়া বানাইয়া দেও। রমজান মাসো আমরারে রোজার হক আদায় করি রোজা রাখার এবং তিলাওয়াতর হক আদায় করি তিলাওয়াত করার তৌফিক দান করো মওলা। আমরার বেমারি অকলরে শেফা দান, বান্দারে দায়েম কায়েম রাখিও ইসলামর উপরে। আল্লাহ, তুমার বান্দায় এত বড় একটা পদক্ষেপ লইছইন তুমার লাগি, তুমি ইখলাসর সাথে তানরে তুমার দ্বীনর পথে রাখিও, তান ওসিলায় আমরার আজকের দোয়ারে কবুল করিও। আমরারে বারবার হারামাইন শরীফাইনর মকবুল জিয়ারত নসিব করিও। আল্লাহ, তুমার বান্দা অকল বউত বউত সমস্যায় জর্জরিত আছে, আল্লাহ তুমি উদ্ধার করো। আল্লাহ, যে যে মুসিবতো আটকাইল আছইন তুমি উদ্ধার করো। রব্বে করিম, হাশরর ময়দানো আমরারে তুমার হাবিবর শাফাআত থাকি বঞ্চিত করিও না। আল্লাহ, হযরত ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহির অমর খিদমত দারুল কিরাতরে কিয়ামত পর্যন্ত জারি রাখো। এর সওয়াব তুমি তুমার ওলির কবরর উপরে পৌঁছাও। আল্লাহ, আমরার বুজুর্গ অকলর মাঝে যারা হায়াতে আছইন, নেক হায়াত দান করো। যারা কবরবাসী অইগেছইন, তারার কবরর মাঝে আজকে এই মাহফিলর সওয়াব নিয়া তুমি পৌঁছাইয়া দাও। আল্লাহ, এই এলাকার উপরে, এই মাহফিলর ওসিলায় এই এলাকার উপরে তুমি শান্তি, তুমার রহমত এবং তুমার বান্দা অকলর রিজিকর মাঝে তুমি বরকত দান করো। وصلى الله على نبينا محمد وعلى آله وصحبه أجمعين. আল্লাহ, বউত প্রবাসী অকলে দোয়া চাইছইন, তুমার বান্দা অকলরে হেফাজতে রাখো, তারার রিজিকর মাঝে বরকত দাও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين.